너에게 가려고 강을 만들었다. 안도현 시집. 간격. 숲을 멀리서 바라보고 있을 때는 몰랐다. 나무와 나무가 모여 어깨와 어깨를 대고 숲을 이루는 줄 몰랐다. 나무와 나무 사이 넓거나 좁은 간격이 있다는 걸 생각하지 못했다. 벌어질 대로 최대한 벌어진 한 대 붙으면 도저히 안 되는 기어이 떨어져 서 있어야 하는 나무와 나무 사이 그 간격과 간격이 모여 울울창창 숲을 이룬다는 것을 산불이 휩쓸고 지나간 숲에 들어가 보고서야 알았다. 잊기. 사랑에 빠지면 눈이 멀거나 눈이 환하게 밝아진다고 했거니와 잊기가 알고 있는 건 그늘이 허공의 전부라는 것. 그늘은 그래서 자기 몸을 덮을 수 있는 데까지 다른 몸에다 덮어보았던 것이고 몇백 번이고 몇천 번이고 덮어보았던 것이고 그러니 사랑의 눈먼 환한 저 잇기를 그늘의 육체라고 부르면 안 되겠나. 봄날은 간다. 늙은 도둑놈처럼 시커멓게 생긴 보리밭가에서 떠나지 않고 서 있는 살구나무에 꽃잎들이 늘어나고 있었다. 자고 나면 살구나무 가지마다 다닥다닥 누가 꽃잎을 갖다 붙이는 것 같았다. 그렇게 쓸데없는 일을 하는 그가 누구인지 꽃잎을 자꾸자꾸 이어붙여 어쩌겠다는 것인지 나는 매일 살구나무 가까이 다가갔으나 꽃잎과 꽃잎 사이 아무도 모르게 봄날이 가고 있었다. 나는 호드득 지는 살구꽃을 손으로 받아들다가 또 입으로 받아먹다가 집으로 돌아가곤 하였는데 어느 날 들판 한가운데 살구나무에다 돛을 만들어 달고 떠나려는 한 척의 커다란 범선을 보았다. 살구꽃을 피우던 그가 거기 타고 있을 것 같았다. 멀리까지 보리밭이 파도로 넘실거리고 있었다. 어서 가서 저 배를 밀어주어야 하나. 저 배 위에 나도 훌쩍 몸을 실어야 하나. 살구꽃이 땅에 흰 보자기를 다 펼쳐놓을 때까지 나는 떠나가는 배를 바라보고 있었다. 염소의 저녁. 할머니가 말뚝에 메어 놓은 염소를 모시러 간다. 햇빛이 염소 꼬랑지에 매달려 짧아지는 저녁. 제 뿔로 하루 종일 들이받아서 하늘이 붉게 멍든 거라고 염소는 앞다리에 한 번 더 힘을 준다. 그러자 등 굽은 할머니 아랫배 쪽에 어둠의 주름이 깊어진다. 할머니가 잡고 있는 따뜻한 줄이 식기 전에 부럽는 할머니를 모시고 어서 집으로 가야겠다고 염소는 생각한다.